বেটির লগে পারি না, খালি শিয়ালর লগে পারি। ইয়া মাবুদ, খালি শিয়ালর লগে পারো না নি? বড় হলো জল্লাদ, বেটি গোস না। আল্লাহ, সারার বাদে আমারে হালো রাখে না। কই যাও, যাও, যাও। ভাই নিবা, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভাই আছইন নি বালা? আল্লাহ রাখছইন রে ভাই, বালা। মাশাআল্লাহ, মাশাআল্লাহ, বালা থাকলেও বালা রে বাবাই, শরীলাত আছে তো বালা না নি? অয়। এরে বাবাই, আশি গুণ তো গিয়া পাইছলা নি? আর মাতিস না রে ভাই, খাইল 80 গুণ দিয়া যে জিলতি দিছইন, ইটা কি জাত আসছে ভাই? আমার বাপর জন্ম আমি দেখছি না। দেখছো না? ইস, ইস রে, বলা জিলতি দিছইন না আশি গুনতে। কাইল রাইত 12টার সময় গিয়া 80 গুন পাইছি। ইয়া মাবুদ, অত দিন গিয়া 80 গুন গিয়া পাইছো নি বাবাই, তুকাইয়া? তোমরা আশা রই না নি। না, আমরা রাস তো আর না, কোন কই আর ইয়ো বাইরে। অত সময় কে তুকাইলো? ভাই, আমি ছাড়া আর কে তুকাইবো? আমার আর তুকারও আসেনি। কতদিন যায় 80 গুন তুকানি। তুকানি যাও। তে অত তুকাও কিতার লাগি বাবাই? রাইত 12টা পর্যন্ত তুকানির দরকার আছে নি, ও 80 গুন? মা, শ্বশুর তুকানি। বেটি জ্বালায় রে ভাই, তুকানি লাগে। ও, বেটির জ্বালায় না নি? ভাই, দেখাইল আমার আল্লাহ রক্ষা করছে। যদি আর পাইতাম না, তে আমার হালত রাখতো না। ও, না পাইলে হালত রাখলা না নি, না নি? দেখছি ও ভাই, গেওয়াই যে দোকানে চাষি আবে। ইয়া মাবুদ, ইন্না লিল্লাহি। হিয়াল এগু পাইলিছো নি তুমি? ইয়াল্লা, হিয়ালে আছে গুগা, বাত্তি জ্বলে। হিয়ালর নি? অখন হিয়ালিকে যদি তুমারে লইয়া যাইতো, কিতা করলায় নে? দশ বস, সামনে ওরা তো ভালো লাঠি আছি, কিতা মনে করো? মা, লাঠি লগে লইয়া গেছলায় নি? অখন এরে বাবাই। ও ভাই, ঠিক আছে। তে তুমি এমনে তো বাবাই ঠিক আছো, মা, লাঠি লইয়া গেছো, তুমার বেটির লগে পারো না নি তুমি? আরে ভাই, বেটির লগে পারি না, খালি শিয়ালর লগে পারি। ইয়া মাবুদ। খালি হিয়ালর লগে পারো না নি? বেটির লগে পারো না? বড় হলো জল্লাদ, বেটি গোস না। আল্লাহ, সারার বাদে আমারে হালো রাখে না। কই যাও, যাও, যাও। যাও, যাও। কিতা যাও? ও তুকানিত যাও। ইয়া মাবুদ, ও কইরা নি, যাও, যাও তুকানিত। আসারতেও। দেখলে না নি রে ভাই, বাজার থাকি আইয়া গামছা পিন্দিয়া দৌড়িয়া ও দোকান বাজার। ওই, ওই রে বউ, বুঝছি তো, তো আইয়া হুনছো যে মে আশারি গেছে না নি? আর বেটিও তো শান্তি দিরা না, না নি যাইতায় কি? ওই রে ভাই, গামছা পিন্দিয়া দৌড়েছি। ওই, ওই রে বউ, দেখছি তো গামছা পিন্দিয়া যে যাইরা, আমি তো দেখলাম তুমার ইতা। আস রে কিতা কইয়া ডাকছলায় বাবাই? তুই, তুই, তুই। আও, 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 তুই, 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 তুই। এ, গুবে, গুবে। ওহো, তো মনো অইছে বাবাই, কাইলকু ডরাই গেছলা কিবান তুমি না নি? তুমারে তো সালাম দিতে রে বাবাই, যে ফাল মারলায় ডরাইয়া, ও সাবস লইয়া যাওগি তুমি আস তুকানিত। হি? হে, হে, গুবে, হে, গুবে। তুই, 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 আও, আও, আও। আমি আর গাঙ্গো, আও। কথা করছি ও। আচ্ছা রে, যাও, আশগুইন যে পাইছো, অখানো রে বা শুক্রিয়া, বুঝছো নি? ওরে ভাই, আল্লাহর কাছে লাখ লাখ শুক্রিয়া। যদি পাইতাম না, তে আমার উপায় আছে না। আজ বেটি আমারে কিতা হলো নি? ইয়া আল্লাহ রে বউ, আল্লাহর কাছে শুক্রিয়া যে পাইছো, আর না তো তুমার বেটির দায় তুমি আইজ। তুমার মনো কয় রে বউ, টিকতে পাররায় না। চালায়। হায় রে, ইতা তো বুঝিয়ার রে বাবাই, বুঝিয়ার। কিতা করবায় রে, জিল বেটি আনিলাইছো। বাইরে ফালতা আনিলাম নে বেটি। খালি টেকা লাগি বাড়ি না, 10,000, 50,000, 1,000। টেকা দেওয়া লাগবো। ওই, ওই রে বউ, বুঝিয়ার তো রে বা, আমরা বুঝিয়ার। বাইরে যদি কালা ডাক্তার তে ফালতানির দরকার আছে না। তাইনও বেশি দিলে হলে আমার লগে। একটা বার দেবায় শান্তি দিন না। শান্তি দিন না, হায় হায় রে, ইতা দুখ কার গেছে কইতা, হি? আর যারা শান্তি দিত রে ভাই, তা কুনু দুখ আছে না। হায় হায় রে, এক জরাও শান্তি দিন না, না নি? আর এক জরা শান্তি যদি দিত, তে তুরাতুরি মায়া মহব্বত আমাইল না। ওই, ওই রে বউ, তুরাতুরি যদি মায়া করতা না নি, তাইন তো ইখান বুঝরা না তুমার লাখানি। কুনতা বুঝরা না। বুঝরা না? কিতা করবা, ইস রে বউ, খাও না মনো কয়, অখন আগর লাখান খাইতে পারো না, না নি? না, ইতা রে ভাই, বেটিয়ে শান্তি দেয় না। ওই, ওই, বুঝিয়ার, বুঝিয়ার রে বা, বেটিয়ে শান্তি না দিলে কিলা খাইবা, হে? ইচ্ছা তে রে বা, বাইয়ে রে। তে আর কিতা করবা, চলো বুঝাইও, বুঝছো নি? এমনেও বুঝবা। আর আশগুইন যে পাইছো রে ভাই, অখান শুক্রিয়া, বুঝছো নি? আচ্ছা, তে আর বালা থাকো, হে? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম।